ความสนุก ความม่วนกำลังตามมาครับ กำลังสิเกิดขึ้นเร็วๆ นี้ นิทานครับ ต่อไปนี้เป็นนิทานที่ผมสิเว้าความฝันให้ฟังครับพี่น้อง พอดีผมนอนหลับฝันไป บักงั่งครับ ผัวอีเป๋อ พร้อมทนวยปลอมคู่ใจครับพี่น้อง โดนแจ้งความครับพี่น้อง ข้อหาแจ้งความเท็จ ต้มตุ๋น ข่มขู่ และก็ใช้เอกสารปลอมพี่น้อง มีหมดดิ คนเฮาเวลามันจะซวยมันก็ซวยขึ้นมาเทื่อเดียวบึบบึบบับเลยเนาะ งานแต่งของข้อยสิได้แต่งบ่น้อ นิทานเด้อครับ บ่ได้เกี่ยวกับผู้ใดในโลกปัจจุบัน ข้อยฝันไปแล้วครับ ว่ามีคนไปแจ้งความนะ แจ้งความกลับนะครับ เขาเอิ้นว่าแจ้งความกลับ เพราะเนื่องจากว่าบักงั่ง แล้วก็ทนวยปลอมคู่ใจนี่ พากันไปแจ้งความผู้นั้นผู้นี้ว่าหมิ่นประมาทจั่งซั้นจั่งซี้ เรียกเงินเป็นแสนๆ ในนิทานในความฝันน่ะ แล้วบัดทีนี้มีคนไปสืบเสาะไปสืบโน่นนั่นนี่ว่า บักทนวยนี่เป็นทนวยปลอม บ่สามารถที่เป็นผู้รับมอบอำนาจได้ แล้วก็มีการมอบอำนาจภายหลังอีกพี่น้อง การมอบอำนาจนี่มันต้องมอบอำนาจก่อนนี่พี่น้อง มอบอำนาจก่อน แล้วแต่กฎหมายจะกำหนดว่า มอบอำนาจ ใบมอบอำนาจนี้อยู่ได้กี่วัน 15 วัน 30 วัน ก่อนสมมุติว่าไปแจ้งความเนี่ย ใบแจ้งความเนี่ย มอบอำนาจมา อยู่ได้แค่ 30 วัน ถ้าคุณหลังจาก 30 วันไปแล้ว คุณแจ้งความ ไม่แจ้งความ ก็ใบมอบอำนาจนี้ก็หมดอายุไปพี่น้อง อันนี้ไปมอบอำนาจภายหลังก็มีพี่น้อง เว้าถึงในนิทานในความฝันผมนะพี่น้อง บักงั่งนี่ครับ พากันเฮ็ดแบบว่าสิไปหาเอาเงินคนแบบง่ายๆ ก็เลยไปแจ้งความข้อหาหมิ่นประมาท ดูถูกดูหมิ่นอิหยังก็ว่าไป PDPA ผู้เดียวนะ ในความฝันข้อย ไปกับทนวยคู่ปลอมครับ เอาทนวยปลอมคู่ใจพี่น้อง บักงั่งผัวอีเป๋อนี่ สุดท้ายครับ เขาสืบไปสืบมา บางคนบ่แม่น บางคนบ่ได้ไปหมิ่นประมาท บ่หยังบัดทีนี้ สุดท้ายโดนแจ้งความกลับครับ เป็นข้อหาแจ้งความเท็จ 3 ปี ต้มตุ๋นหลอกลวง ข่มขู่เขาพร้อม ต้มตุ๋นหลอกลวง แล้วก็ไปข่มขู่เขาด้วย ว่ามึงต้องจ่ายอย่างนั้นอย่างนี้ ไม่จ่ายจะติดคงติดคุก ต้องเอาเงินมา แล้วก็มีการใช้เอกสารปลอมนะ พี่น้อง ม่วนบ่พี่น้อง ม่วนกรุบบ่พี่น้อง นะ นี่แหละเขาเอิ้นว่าให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว กรรมใดใครก่อ กรรมนั้นย่อมตามสนอง ผู้ใดเฮ็ดกรรมใดไว้ก็ได้รับกรรมนั่นล่ะพี่น้องเอ้ย ไปเฮ็ดกับเขานะ ไปเฮ็ดกับเขา ไปเฮ็ดให้คน ไปในนิทานข้อย ในความฝันข้อย ไปเฮ็ดกะลองกองแกง ไปเฮ็ดนั่นเฮ็ดนี่ ให้คนสูน ให้คนขิว ให้คนด่า พอเขาด่าแล้วๆ สุดท้ายก็ไปฟ้องเขาพี่น้อง บางคนเขาก็บ่ได้ด่าดอก เขาแค่บอกว่า โอ้ย เฮ็ดหยังน้อ เต้นกะเล็งกลางๆ บ่เป็นตาเบิ่ง ก็ไปฟ้องเขาจั่งซี้ล่ะพี่น้อง โอ้ย เฮ็ดอิหยังน้อนะ เฮ็ดแข้วกีกซีกอยู่ บ่เป็นตาเบิ่งจั่งซี้น่ะพี่น้อง ก็ไปฟ้องเขาว่าเขาหมิ่นประมาทจั่งซั้นจั่งซี้พี่น้องนะ นั่นแหละ เนี่ย สุดท้ายก็เลยเป็นกรรมตามสนองครับนะ บักงั่งผัวอีเป๋อเนี่ย ว้ายนะ คือได้ข่าวว่าสิได้เอาเสาลงหลุมเร็วๆ นี่ สิได้เอาเสาลงหลุมบ่น้อนะ หรือว่าทั้งผัวทั้งเมียน้อ สิได้เที่ยวขึ้นแต่ศาล ต่างคนต่างพากันขึ้นศาลนะครับนะ มาส่งเจ้าไว้ส่ำนี้ละ ยังก่อนล่ะ ขึ้นศาลให้เขาพาย่างกันบ่ ต่างคนต่างพากันย่างขึ้นศาลบ่ บัดทีนี้แม่นนี่ บ่มีไผห้ามไผ ก็เป็นจั่งซี้ล่ะครับพี่น้องนะ โอ้ย สภาพนะ บักหนึ่งก็หวานดันใจ บัดทีนี้แม่นบักเบาหวานพี่น้อง ย่างไปแต่ละเทื่อน่ะ อึมตึม อึมตึม อึมตึมอยู่พี่น้อง บักหนึ่งก็อึ่งเผาอันนี้เด้อ บักหนึ่งก็หมูบักแก้ว โอ้ย นะ นะ เห็นบ่พี่น้อง การที่สิแบบว่าสิไปเอาผิดผู้ใดนี่ สิไปเฮ็ดเอาผิดผู้ใดแบบว่า ทั้งๆ ที่แบบว่าตัวเองเนี่ยมีเจตนาที่จะว่า อยากทำให้คนอื่นเขามาด่าเพื่อที่จะฟ้องร้อง กรรมมันก็เลยนำสนองพี่น้อง กรรมนำสนอง เพราะว่าเทวดาเพิ่นเห็นว่าบักนี่มันคิดชั่วตั๊วนี่ จั่งซี้นะพี่น้อง อีนี่มันคิดชั่วตั๊วนี่ เทวดาเพิ่นก็เลยเปิดทาง เพิ่นก็เลยเปิดการแบบว่าเปิดไอ้สิ่งชั่วๆ ออกมา เขาก็เลยฮู้ เขาก็เลยเห็นว่า โอ้ นะ พวกนี้มันเป็นพวกชั่วร้ายนะครับ ในนิทานของผม ในความฝันผม ผมฝันไป มันก็ประมาณจั่งซี้ล่ะพี่น้องนะครับ สิถืกคนละจักปีเนาะ เนาะ ได้ข่าวว่าอีเป๋อนี่ก็ ในความฝันนี่ก็ได้ข่าวว่าไอ้แพ้คดีอยู่เด้ สิถืกหยังอีกแน่บ่นี่ ถืกแจ้งความทงความเท็จอีกนะ แล้วก็ โอ้ ได้ข่าวว่าถืกฟ้องหมิ่นประมงหมิ่นประมาท หยังก็ PDPA อีก บาดทีนี้ โอ้ จักปีเนาะ บาดทีนี้เนาะ แล้วก็อีกไอ้ โอ้ สารพัดพี่น้อง สารพัดสารเพ ถืกแน่นอนพี่น้อง ได้ข่าวว่าไอ้ในความฝันเนาะ คนต่างประเทศ คนต่างประเทศก็ฟ้องร้องอีก แหม มันนี่นะ รวมทั้งสมุนด้วยนะ อันนี้บ่ธรรมดานะครับพี่น้อง บักงั่งผัวอีเป๋อนี่ พร้อมทนวยปลอมคู่ใจนี่ ก็ถืกฟ้อง พวกสมุนแตกยั่วเยียยั่วเยียนี่ก็ถืกอีกนี่พี่น้อง พวกหมู่นั้นก็ถืกอีกพี่น้อง พวกปสดทั้งหลายแหล่น่ะ เอา พี่น้อง สนุกสนานกันไปครับ ม่วนกรุบละงานนี่นะ เฮ็ดหยังกับผู้ใดไว้ก็ได้รับผลกรรมนั่นแหละพี่น้อง อย่าคิดว่าเฮ็ดกรรมไว้แล้วก็คิดว่าสิบ่ได้รับผลกรรมเด้ อย่าปล่อยให้คนชั่วลอยนวลน่ะเนี่ย เห็นบ่เพลงกันน่ะ แม่นบ่ เห็นเพลงบ่ เห็นกรรมบ่ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม แม่นบ่พี่น้องนะ แล้วก็อิหยังเกาะของอาจารย์ยอดเพิ่นเว้าอะนะ เงย อิหยังเกาะ นัตถิกัมมัง สมะพลัง แรงใดในโลกเสมอด้วยแรงกรรมไม่มีนะ จุกรู เอาจุกรูบ่ได้เว้ย จิกกี้ เป็นจั่งใดล่ะสู อยากสิกลั่นแกล้งเขา อยากสิเอาเงินจากเขาอะ ของฟรีไม่มีในโลก กูบอกแล้วนะ ของฟรีไม่มีในโลก อยากได้ก็ต้องลุ้นเอาว่าจะได้ไปเที่ยวฮ่องกงหรือเปล่า โอ้ย ได้ไปเที่ยวฮ่องกงทั้งผัวทั้งเมีย เฮ็ดจั่งใดน้อ พร้อมทนวยปลอมคู่ใจบัดทีนี้ ตุ้มๆ ต่อมๆ แล้ว บ่ปากบ่ออก บ่ปากบ่ออก บ่เว้าอิหยัง เงียบกริบเลย อีเป๋อน่ะพี่น้อง ในนิทานน่ะ คันบ่แม่นเด้ว่ามันออกมาเถียงช็อตๆๆๆ แล้ว ช่วงนี้มันเงียบ อีเป๋อน่ะ เพราะว่ามันหยัง อาจจะใช่ก็ได้ ใช้ทนวยปลอมนะ อาจจะโดนหางเลขด้วยก็ได้หรือเปล่า จุกรู โอจิกกี้ สบายสบาย ไปเที่ยวฮ่องกงกันไหม